내추럴 밭이니까 가까운 병원으로 가세요. 같이 가시죠. 아니에요. 어서 출발하세요. 가세요. 심피한 상황입니다. 심실태동이에요. 인투벡션! 인투벡션 준비해주세요. 이상해요. 등 뒤에서 피가 자꾸 나요. 이런 걸 흉부 압박을 했으니 빼내야겠어요. 빼내고 내가 지혈할 테니까 마사지 하세요. 장갑 주세요. 안 돼요. 꼭 다녀. 그나마 저것 때문에 지혈되고 혈관이 버틸 텐데. 저걸 빼내야 제대로 흉부 압박을 해서 심장을 살릴 수 있어요. 어차피 심장이 멎으면 의미 없어요. 주세요 빨리. 얼른 출발하세요. 급해요. 당장 무겁은 소리로 터진 나가 잡지 못하면 환자는 죽어요. 병원까지만 갔다 올게요. 금방 올 거예요. 됐어요. 정상파 돌았어요. 여기서 제일 가까운 삼천병원이 어디죠? 한국병원이요. 김현빈입니다. 선생님, 저 봉달입니다. 죄송해요. 일단 용건부터 말씀드릴게요. 교통사고 응급환자인데요. 유리혈상으로 인한 인터코스탈 아트리파일 같아요. 제가 유리를 뽑고 지혈한 채 가고 있어요. 예, 도착하려면 20분 정도. 20분쯤 걸립니다. 뭐야, 안 따라오고. 따라와 당장. 봉달이! 야, 이 돌대가 내가 이 못 써! 너 지금 이게 뭐하는 태도야? 네가 어린네야? 뭘 자랑했다고 언제까지 이렇게 응석만 부릴 거야? 그럼 최선을 다한다고 언제나 좋은 결과만 얻을 줄 알았어? 잘못도 실수도 결국은 최일선 의료현장에서 버티는 사람만이 하는 거야. 아무것도 하지 않은 사람은 책임질 필요도 없어! 와, 빨리! 불과 며칠 만에 나는 다시 욕망을 품고 내일을 꿈꾼다. 살아남은 자의 슬픔과 죄책감은 너무도 쉽게 꿈과 현실 앞에 그 자리를 내준다. 일주일 푹 쉬었으니까 각오해. 너 때문에 이미를 죽어놨으니까. 엄마. 가시념. 이왕 갈 거면 옷까지라도 챙겨가야 할까이까. 죄송해요. 내가 또 엄마 실망시켰지. 마, 오늘 보니까 네 뼛속까지 의사돼. 그래, 다 죽어가더만 환자 보더니까 한 걸음에 달려가고. 내는 징그러워 쳐다도 못 보겠더만
그 피 콸콸 나는 살 속으로 손을 싹 집어넣고 숨 넘어가는 환자한테 그냥 그 큰 바늘을 눈 하나 꼼짝 안 하고 찔러가 살려내고. 내가 그거 보고 그랬다. 저게 언제 그가 저래 의사가 됐나. 맞아, 솔직히. 아까는 막 어깨가 절로 펴지고 가슴이 앞으로 쑥 뒤밀어지더라. 내 딸입니다 하고 소리도 치고 싶고. 비겁하게 도망가가 평생 가슴 한 구석에 응어리져서 사느니 안 걸라. 봉! 죄송해요. 그런 말로 안 되겠는데? 저녁 때 시간 좀 내. 한 30분 정도. 맛있는 거 사줄게. 복귀 기념으로. 잘 왔다. 반가워. 건강히 잘 돌아와서. 바쁜데 불러낸 거 아니야? 나야 고맙지. 나 같은 아줌마 술 마시자고 불러내주는 남자친구도 다 있고. 무슨 일 있어? 아니. 사랑에 빠진 얼굴인데? 아니야. 진짠가 보네. 그냥 한번 찔러본 건데. 안 선생은 나처럼 바보 같은 짓 하지 마. 사랑하는 사람에게 내는 상처는 고스란히 다시 부메랑이 되어 와버리니까. 잘해줘 무조건. 들어가 봐야겠어요. 어. 저녁 잘 먹었습니다. 걱정 많이 했어. 돌아와서 다행이야. 고맙고. 체스트 튜브 하나 더 박아야겠어요. 준비해 주세요. 네. 잘 왔어요. 고맙습니다. 사랑하는 사람에게 내는 상처는 고스란히 다시 부메랑이 되어 와버리니까. 마취를 제대로 해야 환자가 안 아파. 시작해봐. 환자 갈비뼈 사이에 바늘을 넣고 주사기 끝을 당겨 음압을 주면서 바늘을 더 깊숙이 넣어. 그렇지. 그러다 갑자기 공기가 쓱 나올 때가 있어. 그때가 바늘이 벽쪽 흉막에 닿는 시점이야. 느껴져? 예, 느껴져요. 그 순간에 약을 주사해야 마취가 제대로 되는 거야. 해봐. 나 정식으로 한 번도
자기한테 사과한 적 없지. 진심으로 사과할게. 미안해요. 사실 내가 너무 힘들고 받아들이기 힘들어서 당신 상처까진 들여다볼 생각 못했어. 당연히 내가 더 힘들 거라고 생각했어. 물론 그 생각은 지금도 변함은 없어. 자기는 이미 반사이익도 톡톡히 누리고 있고 키워야 할 애가 있는 것도 아니고 현실적으로 삶이 고달픈 건 분명히 내가 더 고달파. 그건 인정하지. 아니다. 또 말이 샜다. 이런 말 하려던 게 아닌데. 진심으로 미안해요. 그리고 고마워. 한 번도 원색적으로 비난하지 않고 내 자존심 지켜줘서. 사랑한다는 말도 헤어지자는 말도 하나 동안